안녕하세요. 상상입니다. 부티크호텔을 완성했어요. 모듈러 15주년 기념으로 제작된 제품이에요. 모듈러가 주는 매력을 맘껏 느꼈던 시간이었습니다. 모듈러는 아키텍처와 아이디어를 합쳐놓은 것 같아요. 조립하는 손맛도 있고 아기자기한 요소들을 보는 재미도 있어요. 정말 레고의 선물 세트 같은 느낌이죠. 건축을 하며 간접적으로 그 공간을 상상할 수 있는 즐거운 시간을 선물합니다. 조립을 하면서 설명서를 보니 재미있는 내용이 많았어요. 그래서 이번 영상은 15주년 기념 제품답게 자세히 찍어보았습니다. 어떤 스토리가 있는지 함께 볼게요. 환영합니다. 모듈러는 2007년 디자이너들을 위한 야간이나 주말 열정 프로젝트로 시작되었어요. 지금은 아름다운 건축, 인테리어, 벽돌, 행복한 피규어들로 가득 찬 활기찬 거리로 성장했습니다. 팬들이 자주 요청하는 모델을 만들기보다는 모듈러 15주년을 기념하는 제품을 만들었습니다. 와! 이분들이 모듈러 디자이너 분들이시네요. 이런 상상의 공간을 만들어 주시는 분들이죠. 언제나 레고 디자이너 분들을 보면 반갑고 고맙다는 생각이 듭니다. 와, 아래에 독사진에 있는 분이 부티크호텔 디자이너군요. 15주년 기념 제품이라 더 의미 있었을 것 같습니다. 제일 처음 나오는 피규어예요. 접수원인데요. 당신이 머무는 동안 할 일을 찾고 있으세요? 10211 그랜드 엠포리움 세트 안에서 가장 좋아하는 샵이나 체즈 알버트 최고의 식사에 대해 물어보세요. 이 크루아상은 10243 세트의 파리 레스토랑에서 나왔었는데 왜 누가 이 곰팡이가 낀 흰색 크루아상을 원했을까요? 이 호텔에 묵은 손님들 중 대부분이 모듈러 세트의 거주자들인데 그들을 알아볼 수 있나요? 너무 재밌는 설정이죠? 이전하기 조립할 때 너무 예뻤어요. 접수원은 이 전화로 10278 경찰서에 그녀의 친구를 경위라고 부르는 것을 즐긴대요. 이거 만들 때 너무 예쁘다 그랬는데 갤러리 오너인 그녀는 큐비스트 아트 컬렉션을 데뷔하게 돼서 매우 기뻤습니다. 하지만 그녀가 가장 좋아하는 작품은 큐비스트가 아니라 단지 전문적으로 만든 큐브라고 합니다. 이 흉상은 1024 시청 로비에서 하얀 흉상을 조각한 바로 그 예술가의 작품이라고 해요. 와, 이 게시판의 게시물은 모두 이전 모듈러 세트의 다른 곳에서의 상품 및 서비스를 광고하고 있어요. 레퍼런스를 알아볼 수 있는지 확인해 보세요. 인상적인 올림머리의 그녀, 배낭여행을 하는 중입니다. 예산이 정해져 있죠? 호텔의 이코노미룸에 묵고 있어요. 이 지역의 타자기 회사는 최근에 호텔과 10278 경찰서 세트에서 판매에 성공했습니다. 이 로봇팔이 사용된 게 이번이 처음이 아니에요. 10190 마켓 스트리트 세트에서도 발코니의 난간에 사용되었습니다. 이 피규어는 회계사예요. 미술관의 걸작 판매를 돕기 위해 시내에 왔고요. 또 10251 브릭뱅크의 계좌의 감사 요청도 받았습니다. 이거 만들 때 참 디테일에 감동했었는데 미니 피규어 스켈레톤 다리는 10185 그린그로스 세트에서 발코니 디테일로 처음 사용되었다고 해요. 테라스는 반사된 삼각형 형상을 사용하여 지어졌습니다. 호텔 건물 자체와 결합하면 레고 그리드 시스템과 완벽하게 정렬되는 피타고라스 삼각형이 만들어진대요. 와, 뭔가 다빈치 코드 같은 비밀스러운 느낌이에요. 야자수의 줄기를 만드는 요소는 레고 무비 1에서 와테브라 여왕의 왕관으로 처음 등장했어요. 이 구부러지는 연철 게이트는 10190 마켓 스트리트 세트에 처음 등장했어요. 미니 피규어 채찍을 사용해서 이런 유기적인 곡선 디테일을 만든 게 눈에 띄었습니다. 와, 이 부인은 세계 관광 여행자인데 전 세계를 누비고 있습니다.
항상 부티크호텔에서 쉬는 걸 좋아한대요. 이 럭셔리한 느낌의 부인이 세계 관광 여행가였어요. 램프의 요소는 레고 프렌즈의 컵케이크죠. 아, 너무 귀여워요. 이 부분도 조립할 때 신기했었는데 닌자고 세트의 스네이크 헤드였네요. 이 커피카트는 최초의 모듈러 빌딩인 10182 카페 코너 세트의 모바일 확장판입니다. 천막과 노란색 커피잔이 기존 건물의 것과 일치해요. 부티크 호텔 안에 이렇게 많은 스토리가 있었네요. 그래서 조립하는 동안도 더 즐거웠습니다. 이번 조립 영상은 스톱모션 형식으로 만들어 봤어요. 호텔이 지어주는 순간을 재미있게 감상하셨으면 좋겠습니다. 다음 영상도 재미있게 조립해 보겠습니다. 모두 즐겁고 편안한 하루 되세요. 구독과 댓글로 많은 응원 부탁드려요. 그럼 안녕히 계세요.